내열 유리를 이렇게 2개 껴주니까 좋네요. 이게 시각적인 효과도 좋고. 너무 잘 만든 것 같다. 제가 그냥 집에 있는 재료 갖고 똑딱똑딱 만들었는데, 제가 지금까지 만든 것 중에 제일 잘 만든 것 같고요. 요리도 해 먹을 수 있고, 요런 난로가 저는 좋습니다. 처음에 불만 딱 붙이고 나면, 이렇게 잘 탑니다. 그래서 이제 요쪽에 먼저 불을 먼저 붙여줘야 돼요. 이쪽에. 네, 여기다 계속 이렇게 나무만 넣어주면 돼요. 나무만 계속 넣어주면 됩니다. 이게 거꾸로 놀라가 굉장히 열 효율이 좋습니다. 따뜻한데 나무도 오래 타고, 나무도 이제 이런 식으로만 난로를 만들 경우에는 감당을 못해요. 조만간에 또 여기다 요리도 하고 하는 것도 한번 또 따로 또 올려드리겠습니다. 잘 타 들어가네요. 지금 이 한파에 지금 영하 오늘 10도였는데, 너무너무 따뜻합니다.